구독과 좋아요 부탁드립니다. 너무 맛있어요 주먹밥 콜라 마시멜로우 매운 싱싱한 식감 반죽은 매운 맛이에요 너무 맛있어요 아 와우 치킨과 소금의 치킨은 분명히 어묵이네요 치킨을 사용하시면 좋아요 치킨은 역시 치킨도 잘 어울려요 치킨이 정말 좋아요 치킨은 정말 맛있지만 치킨은 그냥 먹었죠? 치킨은 너무 맛있는데 초콜릿 양념치킨 오오오오오오오 오징어 이건 진짜 맛있다 뱃살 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 치즈베이 너무 맛있어 치즈가 너무 맛있어 치즈가 너무 맛있어 사pyäll 키즈 불닭볶음면 맛있다 다음 영상에서 만나요.